ជំរាបសួរក៏ដូចជាសួស្តីអ្នកទាំងគ្នាវគ្គនេះគឺយើងធ្វើការចូលខែវដើម្បីរករក artifact យកទៅវាយមេហើយបើចង់ដឹងថាសកម្មភាពនៃការចូលខែវនេះគឺវាប្រព្រឹត្តទៅម៉េចកុំភ្លេចទស្សនាដល់ចប់អ្នកគ្នាហើយជាដំបូង artifact ដែលយើងចូលរកនោះគឺ artifact lava អ្នកគ្នាតែអ្នកគ្នាឆ្ងល់គឺខ្ញុំដាក់ព្រាមចេញមកដល់កន្លែង artifact ព្រាមដោយសារតែខ្ញុំ skip អាំងមុខចោលអ្នកគ្នាងាប់ច្រើនពេកងាប់ហើយ artifact នេះយកបានមួយហើយវាកើតមួយទៀតអ្នកគ្នាអញ្ចឹងខ្ញុំចង់ដឹងខ្ញុំសាកបោះវាចោលហើយយកថ្មីវាយកមួយទៀតទៅវាបាត់ហើយបន្តមកទៀតខ្ញុំក៏បានចូលទៅដល់ខែវមួយទៀតដើម្បីរក artifact បន្តប៉ុន្តែក៏បានជួបជាមួយសត្វមួយសត្វហ្នឹងគឺវាដេកអ្នកគ្នាខ្ញុំលើល្បីថាសត្វហ្នឹងប្រកែកដេកហើយខ្ញុំអត់គិតអីច្រើនខ្ញុំក៏ថែមវាមួយទៅឃើញសត្វហ្នឹងលយពេកខុសពីសត្វដទៃហើយខ្ញុំបាញ់វាទៅបានប៉ុន្មានក៏វាក៏រត់បន្ទាប់ពីរត់មកវាក៏បានសន្លប់ដែរគ្នាដោយសារខ្ញុំដាក់ទីមេកឈឺអញ្ចឹងខ្ញុំបាញ់តែ2ព្រួញវាសន្លប់តែគ្នាបន្ទាប់ពីវាសន្លប់ហើយខ្ញុំក៏បានចូលទៅដាក់សាច់ឲ្យវាស៊ីខ្ញុំដាក់សាច់ប៉ែឲ្យវាស៊ីហើយសាច់ត្រីបន្ទាប់ពីមើលវាបានមកសន្ទុះមកខ្ញុំក៏គិតថាទៅរក artifact តសិនចាំមកវិញមកថែមវាបានមកចឹងខ្ញុំក៏បានតដំណើរទៅមុខទៀតដើម្បីទៅរក artifact ហើយចូលខ្ញុំចាំផ្លូវទេអ្នកគ្នាខ្ញុំចូលអំពីពេញហ្នឹងដើររក artifact មួយទៅនាំឃើញជូរដល់អ្នកគ្នាហើយអ្នកគ្នាខ្លះខមមិនថាខ្ញុំប្រើទូរស័ព្ទមកអីអត់សូវតាក់ដូចគ្នាទេអ្នកគ្នាខ្ញុំប្រើ11 Pro Max ដោយសារពេលខ្លះខ្ញុំ record ពេលយប់ចឹងទៅមេឃវាត្រជាក់ផងហើយវាអត់សូវតាក់ទេបើយើង record ពេលថ្ងៃវាតាក់ណាឬក៏លេងពេលថ្ងៃតាក់ខ្ញុំក៏បានតែវា select ឈ្មោះវាទុកហើយខ្ញុំបានបន្តដំណើរទៅមុខទៀតដើម្បីទៅរក artifact ហើយ artifact នៅមុខហ្នឹងឯខាងនេះយើងទៅដល់ artifact ហើយខ្ញុំបានចូល artifact ហ្នឹងខ្ញុំបាន record តែ2អ្នកគ្នាខ្ញុំមួយទៀតខ្ញុំបាន record ខ្ញុំចូលយកហើយបានអីចឹងបន្ទាប់ពីយក artifact មួយនឹងមកខ្ញុំក៏បានទៅក្រោយវិញដើម្បីទៅមើលអាសត្វនោះថាវាថែមបាននៅហើយបន្ទាប់ពីរត់មកដល់ចាំវាអស់មកសន្ទុះមកខ្ញុំក៏ថែមវាបានហើយខ្ញុំក៏បានចាប់វាដាក់ Grab Pod ដើម្បីធ្វើដំណើរទៅផ្ទះវិញទៅយកសម្ភារៈទុកធៀមវាយមេបន្ទាប់ពីទៅដល់ផ្ទះរៀបចំអីវ៉ាន់រៀបចំសัตว์អស់ហើយខ្ញុំក៏បានមកដល់អកពណ៌បៃតងដើម្បីវាយផ្លាត់មកដល់មេពេញពីហើយចំពោះ item ដែលត្រូវការវាច្រើនហើយអ្នកគ្នាខ្ញុំបាន record ទេខ្ញុំហៅយូរដែរមិនឆាប់ទេអ្នកគ្នាដោយសារខ្ញុំយកសัตว์មកតិចអញ្ចឹងខ្ញុំធ្វើការចេញទៅក្រៅដើម្បីទៅបង្កើន damage សัตว์ខ្ញុំតិចឲ្យវាភ័យឈ្នះមេបើមិនចឹងទេងាប់បោះមេហើយអញ្ចឹងខ្ញុំទៅបន្លែង damage របស់ខ្ញុំឲ្យដាក់កប់មកហើយខ្ញុំដាក់ damage របស់សัตว์ Dino Resistance នេះខ្ញុំមុនខ្ញុំដាក់10តែឥឡូវខ្ញុំឡើងដាក់វា20ទៅដើម្បីវាវាយមេឈឺតិចព្រោះខ្ញុំយកសัตว์មកតិចពេកខ្ញុំយក Megatrium មកដូចជាតែ4អ្នកនេះហើយ UT 1ហើយជ្រូកហៀល1អញ្ចឹងខ្លាចវាយឈ្នះមេអញ្ចឹងខ្ញុំទៅឡើង damage តិចទៅហើយបន្ទាប់ពីទៅឡើងហើយខ្ញុំក៏បានក្រាស់មេវាយនៅគ្នាអូខេអញ្ចឹងគេឲ្យយើងចាំកន្លះនាទីUT ខ្ញុំនេះស្រែកដល់អ្នកគ្នាហើយមកបញ្ញាប់ពេកផ្លិចមុខផ្លិចក្រោយផ្លិចបានធ្វើ set ដល់ឲ្យ UT ហើយខ្វះ set ដល់ Megatrium មួយទៀតអញ្ចឹងពពួក set ដល់ហ្នឹងវាជួយឲ្យសត្វយើងវាមាន defense តាន់ជាងមុនអ្នកគ្នាបើយើងអត់មាន set ដល់វាអត់សូវតាន់ហើយយើងជាអត់កើតទេ
chẳng đòi dân châu tới mẹ có hôm chân trai đừng đón nhung từ cả lại ở chú nằm bay tục kia bị khỏi hay nhung các bạn đã tắt cho tha kẹt tới đầm bay ở tụi váy ok còn ở châu tới phim nè nia ngọt mẹ cả tiêm nhung ong mùi và thôi được về làm pi rồi thì nè nia đại comment tên tại mình thuê thế nhưng lẽ bong từ ca rồi rút tới tại miền net slot các bạn châu tôi chui vay sạch là đặc biệt mấy tan còn vài thì chúng ta dùng mấy sẵn một cái vay với sạch trên thì hai chút nhóm này họ ban đã khu châu đặc nhà hồi khi ta mang tích lại khi lên cả bạn của họ phụ luôn liền trong đó mọi người bạn đổ bạn chui sạch bên mấy cái tan mấy bên tiếng tan còn đang ngày này pi mê thì mệt đã đi mấy sạch nhà mình tràn thì tập quanh tù máu mê pin tiền có chặt đám tay gây là không nhớ ok này sang bay ngò ấy hay các bạn ăn lọc tay mà sân này không nhớ đập crack của ăn tay cái này các bạn mê pin tiền rồi viên lơ nói chờ là không nhớ của nắng sẽ tập crack nó mà sân tay crack mà nhớ không nhớ hay nhóm có tụ man đi chia element mà rồi chia này hay một muối có ba bình tiền hay mưa sạt nhóm ní về là chờ này hay sẽ ta chín tin chạm được khéo với một màu hiệu on ok dần dần tranh một vài như là kia em cho chạy mưa sạt bao nhóm ở chiêm hay mình đi chơi ngọt bằng muối là kia style mình tên nó luôn sát nhau bây giờ ta chín tin được nè bây giờ mấy cái stream nó bây giờ cho tụi vay ở bộ ban chín tin nó cứ ban chờ được nè cho mà cái audio mấy cái stream nó một vay plat mà đỡ bây giờ ai đi phân plat mà đỡ ban được nè anh em các bạn giờ chín tin để cho nó luôn nó đại giờ máu trà được nè là phần này hầu khi ở đây khóa chín tin này thì với năng luôn nó có vẻ thì không có áo kia tới các món với trong những câu chuyện mà thì bị cho cái này ở con này trong program tôi sẽ nói đó cho